왜 이렇게 못 먹어? 어쩜 그런 감기기운도 있고 입맛이 너무 없어. 아, 너 그러면 진짜 오늘은 비타민C 많이 먹어야겠다. 비타민C 먹으면 좀 감기 안 걸리나? 훨씬 낫지. 그래서 감기 바이러스를 백혈구가 잡아먹거든. 과산화수소 H2O2가 나와서 얘를 죽여. 그 H2O2를 없애는데 비타민 C를 쓰거든. 백혈구도 바이러스 죽여도 자기도 보호해야 될 거 아니야. 그러니까 혈액 속에 비타민 C가 부족하면 백혈구가 약해지는 거야. 그러면 바이러스를 잘 못 죽이겠지. 감기 걸릴 것 같이 나처럼 메롱메롱하면 비타민C 몇 개 먹어야 돼? 하루에 10개, 1만 mg. 나 이번에 진짜 좀 심할 것 같아 느낌이 들면 비타민C를 혈구 안에 정맥으로 한 10g에서 20g 정도 맞아주면은 백혈구가 되게 강력해져. 감기가 빨리 낫지. 면역이 강해지니까. 또 다른 방법은 없어? 가글을 하는 거야. 뭘로 해, 가글을? 물에 소금을 타서 소금물로 가글을 해도 되고 아니면 알코올을 이용하는 거야. 그게 제일 강력해. 소주를 한 병 사서 소주 1에 물 2를 섞어. 그러면은 적당한 정도의 소독액이 되는 거야. 바이러스가 있는 부분에 이렇게 하고 뱉어. 그럼 여기 얼얼하거든? 20번, 30번 이렇게 해주면은 알코올이 목의 점막으로 스며들어. 그럼 스며들어서 그 안에 들어있는 바이러스가 그 알코올 때문에 죽는 거지. 감기엔 소주가 최고네. 아니야. 알코올이 최고인 거지. 네. 합법적인 음주 되시겠습니다. 먹지는 말고. 감기 걸리면 면역을 강화시키기 위해서 비타민C, 목의 알코올 각을 딩동댕. 전체적인 몸의 면역과 건강을 향상시키기 위해서 줄기세포 치료가 최고지.